హలో అండి. జలుబు దగ్గు వస్తే ఒక్క పట్టాన తగ్గటం లేదా? అయితే న్యాచురల్ రెమెడీని ఒక్కసారి ట్రై చేస్తే తప్పేం లేదు కదా. అందుకోసం ఒక గుప్పెడు తులసాకుల్ని తీసుకొని చక్కగా కడిగేసుకోవాలండి. ఆ తర్వాత ఒక చిన్న రోట్లో వేసుకొని దాంతోపాటు కొద్దిగా వాము ఒక టీ స్పూన్ వేసుకుంటే సరిపోతుంది. రెండింటిని కూడా చక్కగా కచ్చా పచ్చగా అయినా సరే అలా దంచుకుంటే సరిపోతుందండి. ఇప్పుడు కాసిని నీళ్లు తీసుకొని ఆ నీళ్ళల్లో మనం దంచి పెట్టుకున్న తులసాకు అలాగే వాము రెండింటినీ వేసుకొని చక్కగా ఉడికించుకోండి. మనకప్పుడు తులసాకు కషాయం రెడీ అయిపోతుందండి. ఇలా ఉడుకుతూ ఉన్నప్పుడు స్టవ్ ఆఫ్ చేసుకొని కొంచెం గోరువెచ్చగా అయిన తర్వాత ఇలా వడపోసుకొని పిల్లలకి ఇచ్చారు అంటే దగ్గు జలుబు తొందరగా తగ్గిపోతాయి. ఈ రెమెడీ నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ.